అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. హాయ్ హలో, వెల్కమ్ టు RTV హెల్త్. నేను మీ దీప్తి. హలో. మనం చూసుకున్నట్లయితే స్ట్రెస్కి ఓరల్ హెల్త్కి ఏంటి అసలు రిలేషన్? స్ట్రెస్కి ఓరల్ హెల్త్కి రిలేషన్ అంటే మనకి బ్రక్సిజం అనేది ఒకటి ఉంటుంది. బ్రక్సిజం ఆర్ బ్రక్సోమేనియా ఏం లేదు, పదాలు చాలా పెద్దగా ఉంటాయి కానీ జస్ట్ గ్రైండింగ్ ఆఫ్ టీత్ అనమాట. సో పడుకునేటప్పుడు చాలామంది తెలియకుండా గట్టిగా కొరికేసుకోవడము, లేకపోతే దాన్ని గట్టిగా ఇట్లా గ్రైండ్ చేయడం, పళ్ళు కొరకడం అంటారు. సో బ్రక్సిజం రాత్రిపూట చేస్తే బ్రక్సిజం అంటాం, పొద్దున్న చేస్తే బ్రక్సోమేనియా అంటాం. పదాలు పెద్దవి, ఓకే ఓకే అనమాట. సో దాంతో కూడా పళ్ళు అనేవి అరిగిపోతాయి, సెన్సిటివిటీ వస్తుంది, మన బోన్ అనేది వీక్ అవుతుంది, ఊగిపోవడాలు అలాంటివన్నీ జరుగుతాయి. అది కాకుండా మళ్ళీ మనకి గమ్ డిజీజెస్ వస్తాయి. సో యూజువల్లీ మనకి స్ట్రెస్ ఎప్పుడైతే పెరుగుతుందో మన ఓవరాల్ ఇమ్యూన్ సిస్టమ్ కూడా వీక్ అయిపోతుంది. సో ఇమ్యూన్ సిస్టమ్ వీక్ అయింది అని అంటే గమ్లో మనకి ఇన్ఫ్లమేషన్ పెరగడం కానీ అలాంటివన్నీ జరుగుతాయి. సో అది కూడా యూ విల్ గెట్ టు నోటీస్ మోర్ ఆఫ్ గమ్ డిజీజెస్. ఇంకోటి ఏంటంటే మనకి స్ట్రెస్ ఎప్పుడైతే ఉంటుందో మౌత్ అనేది డ్రై అయిపోతుంది. సో డ్రై మౌత్ ఉండడం వల్ల ఏంటి, మనకి యూజువలీ సలైవా యాక్ట్స్ యాజ్ అ లూబ్రికెంట్. సో మనకి ఏమన్నా ఫుడ్ డెబ్రీస్ ఎక్కడన్నా అతుక్కున్నా కానీ అలాంటివి ఏమన్నా ఉన్నా కానీ వాష్ అవుట్ అయిపోతుంది. సలైవాలో చాలా మటుకు మినరల్స్ ఉంటాయి. సో ఒకవేళ డీమినరలైజేషన్ అయినా కానీ సమ్ అమౌంట్ ఆఫ్ రీమినరలైజేషన్ త్రూ ద సలైవా అనేది జరుగుతుంది. స్ట్రెస్లో ఇవి బాగా తగ్గిపోతాయి. అది కాకుండా యూ హ్యావ్ అ ఫినామినా నోన్ యాజ్ GERD, గ్యాస్ట్రోఈసోఫేషియల్ రిఫ్లక్స్ డిజీజ్. స్ట్రెస్లో ఉన్నప్పుడు ఏంటంటే మనకు చాలా మటుకు ఎసిడిటీ అంటాం. స్ట్రెస్లో ఉన్నప్పుడు తేన్పులు వచ్చేస్తూ ఉంటాయి, ఒకలాంటి యాసిడ్ రిఫ్లక్స్ వస్తుంది. సో యాసిడ్ రిఫ్లక్స్ రావడం వల్ల ఏమవుతుంది, మనకి యాసిడిటీ ఎప్పుడైతే నోట్లోకి వస్తుందో మనకి ఇరోజన్ ఆఫ్ ది ఎనామిల్ ఇన్ సమ్ సార్ట్స్ అవుతుంది. అండ్ ఎసిడిక్ ఎన్వైరన్మెంట్ ఉండడం వల్ల అల్సర్స్ ఫామ్ అవుతాయి. సో క్యాంకర్ సోర్స్ కానీ ఆఫ్టర్స్ అల్సర్స్ కానీ ఇలాంటివన్నీ ఫామ్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ. ఇంకోటి ఏంటి, మనకి స్ట్రెస్లో ఉన్నప్పుడు చాలా మటుకు ఏంటి ఈ మధ్య వీ విల్ రిసార్ట్ టు స్మోకింగ్, డ్రింకింగ్. సో అదర్ బ్యాడ్ హ్యాబిట్స్ ఉండడం వల్ల కూడా వీ విల్ డిటోరియోరేట్ అవర్ ఓరల్ హెల్త్. సో అన్హెల్తీ హ్యాబిట్స్కి కూడా మనము ఇది చేస్తాం. ఇంకోటి ఏంటి, మనకి ఎప్పుడైతే స్ట్రెస్ ఉంటుందో, లెట్స్ సే యువర్ ఇన్ అక్యూట్ డిప్రెషన్ ఆర్ క్రానిక్ డిప్రెషన్ ఆర్ వాట్ ఎవర్ ఇట్ ఈస్, అట్లాంటప్పుడు దెర్ ఇస్ అ హై ఛాన్స్ ఆఫ్ నెగ్లెక్టింగ్ యువర్ ఓవరాల్ హెల్త్ అండ్ యువర్ ఓరల్ హెల్త్ ఆల్సో. ఇప్పుడు పొద్దున్న లేచి నేను బ్రష్ చేసుకోవాలి అని ఉండాలి కదా, ఇఫ్ యూఆర్ అండర్ ఇమ్మెన్స్ స్ట్రెస్. సో ఇలాంటివన్నీ ఉండడం వల్ల కూడా ఎట్ ది ఎండ్ ఆఫ్ ద డే యువర్ ఓరల్ హెల్త్ ఇస్ ఎఫెక్టెడ్. సో దీన్ని ఎలా ట్రీట్ చేయొచ్చు అంటారు? సో ఫస్ట్ ఆఫ్ ఆల్ ట్రీట్ ద కాజ్ అంటాము కాబట్టి ఇఫ్ ఇట్ ఇస్ స్ట్రెస్ దెన్ వీ వుడ్ ఫస్ట్ సే seek professional help or seek any sort of help. If you're hesitant to go to a psychiatrist or a psychologist, talk to a friend. First అయితే we will start with that. ఫస్ట్ అక్కడి నుంచి స్టార్ట్ చేసేద్దాం. నెక్స్ట్ ఏంటంటే బికమ్ మోర్ యాక్టివ్, ఫిజికల్ యాక్టివిటీని ఇంక్లూడ్ చేయమని చెప్తాము. డ్రింక్ ప్లెంటీ ఆఫ్ వాటర్ సో దట్ డ్రై మౌత్ అనేది తగ్గుతుంది, ఎసిడిటీ అనేది తగ్గుతుంది. ఒక బ్యాలెన్స్డ్ డైట్ మనం మెయింటైన్ చేయడానికి ట్రై చేయమని చెప్తాం. ఒకటి, ఓవరాల్గా యూ విల్ ఫీల్ బెటర్ అండ్ ఈవెన్ యువర్ ఓరల్ క్యావిటీ ఈజ్ మచ్ మోర్ బెటర్. రిలాక్సేషన్ టెక్నిక్స్ కానీ ఏమన్నా ఉంటే అది ఫాలో అవ్వమని చెప్తాం. అండ్ వీల్ ఆస్క్ ద పేషెంట్ టు సెట్ అ రెగ్యులర్ రొటీన్. ఆ రెగ్యులర్ రొటీన్లో మనం బ్రషింగ్ కానీ ఇవి కానీ కూడా, బికాజ్ వెన్ వీ టాక్ అబౌట్ రెగ్యులర్ రొటీన్ ఫస్ట్ మన మైండ్లోకి వచ్చేదేంటి, పొద్దున్న లేచి బ్రష్ చేసుకోవాలి, టిఫిన్ తినాలి, అది అక్కడి నుంచి స్టార్ట్ చేయాలి. సో విల్ ఆస్క్ ద పేషెంట్ ఆర్ ద పర్సన్ టు స్టార్ట్ అ ప్రాపర్ రెగ్యులర్ రొటీన్. అది కాకుండా ఎవరికైతే బ్రక్సిజం లాంటివి ఏవైతే ఉంటాయో దెన్ వీ విల్ గివ్ దెమ్ సంథింగ్ నోన్ యాజ్ అ నైట్ గార్డ్. నైట్ గార్డ్ అంటే ఒక చిన్న సింపుల్ రబ్బర్ లాంటి మెటీరియల్, ఎవరిది వాళ్ళకే ఉంటుందన్నమాట. సో ఇప్పుడు నాకు వచ్చిందంటే నాకు ఒక ఇంప్రెషన్ తీసుకొని ల్యాబ్కి పంపించి ఒక స్మాల్ సిలికోన్ రబ్బర్ బేస్డ్ చిన్న మెటీరియల్ లాంటిది ఫ్యాబ్రికేట్ చేసి పేషెంట్ నోట్లో పెట్టమని చెప్తాం. సో కొరికినప్పుడు రబ్బర్ ఉండడం వల్ల ఒక షాక్ అబ్జార్బర్ లాగా పనిచేస్తుంది. సో టీత్ ఆర్ నాట్ డైరెక్ట్లీ ఇన్ కాంటాక్ట్, ఇట్ ఈస్ నాట్ హార్డ్ ఇనఫ్ టు డ్యామేజ్ యువర్ జాయింట్, ఇట్ ఈస్ సాఫ్ట్, అబ్జార్బ్స్ ఆల్ ఆఫ్ ఇట్ అండ్ ప్రాపర్గా ఉంటుంది. అండ్ అపార్ట్ ఫ్రమ్ దట్ ఓరల్ ఫిజియోథెరపీ అనేది కూడా ఉంటుంది. సో సర్టెన్ మౌత్ ఎక్సర్సైజెస్ కూడా పేషెంట్కి నేర్పిస్తాం సో దట్ బ్రక్సిజం హ్యాబిట్ అనేది నెమ్మదిగా తగ్గిస్తాం. మ్యామ్, ఈ ఆల్కహాల్ అండ్ కెఫిన్ రిలేటెడ్ లిక్విడ్స్ వల్ల ఓరల్ హెల్త్లో ఎలాంటి ప్రాబ్లమ్స్ వస్తాయి ఎక్కువగా?
సో ఆల్కహాల్ అండ్ కెఫిన్తో ఒకటి ఏంటంటే డ్రై మౌత్ కాజ్ చేస్తుంది బాగా. సో మన సలైవరీ సిక్రీషన్స్ తగ్గిపోతాయి అండ్ అట్ ద సేమ్ టైం మనకి అసిడిటీ కూడా బాగా పెరిగిపోతుంది వీటి వల్ల. ఆల్కహాల్ ఇంకొకటి ఏంటంటే అపార్ట్ ఫ్రమ్ ఏమంటారు డిక్రీజింగ్ డ్రై మౌత్, ఇట్ ఆల్సో ఇంక్రీజెస్ ద స్టమక్ అసిడిటీ అ లాట్ అన్నమాట. ఓవరాల్ డీహైడ్రేషన్ని కూడా కాజ్ చేస్తుంది. సో ఇట్లాంటివన్నీ ఉండడం వల్ల కూడా మనకి కెరీస్ ససెప్టబిలిటీ అనేది పెరుగుతుంది. కెరీస్ ససెప్టబిలిటీ కాకుండా బ్యాడ్ బ్రెత్, హాలటోసిస్ అనేది వస్తుంది అండ్ గమ్ డిజీజెస్ వచ్చే ఛాన్సెస్ కూడా ఎక్కువే ఉంటాయి. సో xerostomia is nothing but your dry mouth. These two are direct leading or causing factors of dry mouth syndrome అన్నమాట. డైరెక్ట్గా డ్రై మౌత్ అనేది వచ్చేస్తుంది వీటి వల్ల. సో యాజ్ మచ్ యాజ్ పాసిబుల్ అవాయిడ్ చేయాలి. లేదు ఇన్ మోడరేషన్ తీసుకున్నా కానీ యూ హ్యావ్ టు హైడ్రేట్ యువర్ సెల్ఫ్ అ లాట్ ఆఫ్టర్ టేకింగ్ ఐదర్ ఆల్కహాల్ ఆర్ కెఫిన్. మేడం ఇందాక మీరు చెప్పారు స్ట్రెస్లో ఉన్నప్పుడు ఎక్కువ గ్రైండింగ్ చేస్తారు అని. కొంతమంది చూ కూడా చేస్తూ ఉంటారు ఎక్కువగా, అంటే దాని స్ట్రెస్ తట్టుకోవడం కోసం చూయింగ్ గమ్స్ కూడా ఎక్కువ యూజ్ చేస్తూ ఉంటారు. సో దాని గురించి ఏమంటారు? సో చూయింగ్ గమ్స్ అనేవి ఎస్, అండ్ స్ట్రెస్ ఈటింగ్ కూడా కొంతమందికి ఉంటుంది. సో స్ట్రెస్ ఈటింగ్ అండ్ చూయింగ్ గమ్స్ అంటే లెట్స్ టాక్ అబౌట్ స్ట్రెస్ ఈటింగ్. స్ట్రెస్ ఈటింగ్లో జనరలీ చాలామంది క్రేవ్ చేసేది షుగర్స్. అవును. సో ఎవరు కూడా వెళ్ళి స్ట్రెస్ ఈటింగ్లో ఫ్రూట్స్ అయితే తినరు. వెళ్ళి చాక్లెట్స్ కానీ క్యాండీస్ కానీ కేక్స్ ఇలాంటివి ఎక్కువ తింటాం, లేకపోతే బిస్కెట్స్ కానీ ఇది. సో దీనివల్ల కూడా మనకి కేరీస్ వచ్చే ఛాన్సెస్ అనేది ఎక్కువ ఉంటాయి. ఓకే. సో స్ట్రెస్ ఈటింగ్ జనరలీ ఇఫ్ యూ నో దట్ యు ఆర్ ఎ స్ట్రెస్ ఈటర్ దెన్ ట్రై టు షిఫ్ట్ టు అ మోర్ హెల్దియర్ ఆప్షన్. ఇఫ్ నాట్, అంటే జనరల్గా అయితే విల్ ఆస్క్ యూ టు స్టాప్ స్ట్రెస్ ఈటింగ్, బట్ ఇట్ ఈస్ నాట్ ఆల్వేస్ పాసిబుల్. సో అట్లీస్ట్ ట్రై టు ఈట్ సంథింగ్ అ లిటిల్ మోర్ హెల్దీ అనేది చెప్పచ్చు. సో ఆల్ ఐ కెన్ సే ఇస్ దట్ ఇఫ్ యూర్ స్ట్రెస్ ఈటింగ్ అ లాట్ ఆఫ్ షుగరీ సబ్స్టెన్సెస్ దెన్ కేరీస్ అనేది వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటాయి మనకి. అది కాకుండా మీరు అడిగినట్టు చూయింగ్ గమ్స్, ఎస్ చూయింగ్ గమ్స్ ఒకటి ఏంటి అని అంటే షుగర్ ఉండే చూయింగ్ గమ్స్ ఏవైతే ఉంటాయో, అంటే నార్మల్గా మనకు దొరికే చూయింగ్ గమ్స్ అన్నిట్లో చాలా షుగర్ క్వాంటిటీ ఎక్కువ ఉంటుంది. దానివల్ల కూడా మనకి యూ విల్ హ్యావ్ అ లాట్ ఆఫ్ ఏమంటారు కెరీస్ వచ్చే ఛాన్సెస్ ఉంటాయి. అది కాకుండా మనకి షుగర్ ఫ్రీ గమ్స్ అనేవి దొరుకుతాయి. సార్బిటాల్ కానీ జైలోటాల్ కానీ ఉంటాయి అన్నమాట వీటిల్లో. దీస్ ఆర్ యాక్చువల్లీ మచ్ మోర్ బెటర్ కంపేర్ టు యువర్ నార్మల్ చూయింగ్ గమ్స్. అంటే ఐ డోంట్ వాంట్ టు నేమ్ ఎనీ బ్రాండ్ ఇన్ స్పెసిఫిక్, బట్ పిల్లలు కొనే చూయింగ్ గమ్స్ కంటే మనకి ఏవైతే ఒక చూయింగ్ గమ్ ప్యాక్ లాగా షుగర్ ఫ్రీవి దొరుకుతాయో దే ఆర్ మచ్ మోర్ బెటర్. సో బికాస్ ఆఫ్ ద స్టిక్కీ సబ్స్టెన్స్ ఆఫ్ ద చూయింగ్ గమ్ అండ్ బికాస్ ఇట్ ఇస్ షుగర్ ఫ్రీ, మనకి ఏమైనా ఫుడ్ డెబ్రీస్ ఉన్నా కానీ వెళ్ళిపోతుంది. ఎక్కడైతే బ్రష్ దూరదో కొన్నిసార్లు ఇఫ్ వీఆర్ లక్కీ ఇనఫ్ దెన్ ద చూయింగ్ గమ్ విల్ హ్యావ్ ది ఆపర్చునిటీ ఆఫ్ గోయింగ్ దేర్, పెనిట్రేటింగ్ అండ్ రిమూవింగ్ ద గమ్. సో అది కూడా మనకి మంచిది. అండ్ షుగర్ ఫ్రీ సైలోటాల్ అట్లాంటివి హ్యావ్ నోన్ టు హ్యావ్ అ మోర్ యాంటీకేరియోజెనిక్, అంటే కేరీస్ని ప్రివెంట్ చేసే క్యారెక్టరిస్టిక్ ఫీచర్స్ కూడా వీటిల్లో ఉంటాయి. సో ఇట్ ఈస్ నాట్ జస్ట్ గుడ్, ఇట్ ఈస్ వెరీ గుడ్ అని చెప్పొచ్చు ఒక విధంగా. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సో మచ్. సో చూసారు కదండి, ఇది ఇవాళ మన ఇంటర్వ్యూ. మళ్ళీ మరో ఇంటర్వ్యూతో మేము ముందుంటాం. థ్యాంక్ యూ. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.